ข้อยไปเห็นบอยศิริชัย ลาวไลฟ์สด ข้อยก็เบิ่งพอเข้าใจนี่ล่ะ เพราะว่าเวลาข้อยก็บ่หลาย ข้อยไปเห็นหนึ่ง ข้อยได้สะดุด ข้อยได้หยุดฟัง ลาวเว้าเรื่องคนดราม่าเกี่ยวกับตัวของลาวล่ะ กับวงใจเกินร้อยอิหยังประมาณนี้ล่ะ บัดนี้ วงอื่นบ่อึดบ่อยาก ศิลปินคนอื่นบ่อึดบ่อยาก ซุมเขาบ่ทันได้ดังน่ะ ไปดราม่าให้เขาดังนี่เป็นหยัง ไปเว้านี่เป็นหยัง อันลาวอุ้มน้องเพชรก็ว่าลาวฮักน้องเพชรหลาย ลาวอุ้มน้องพลอยก็ว่าลาวฮักน้องพลอยหลาย ลาวติงคิงก็ดราม่าลาว ก็ให้ลาวอยู่เป็นสุขนี่เป็นหยัง ก็ให้ลาวอยู่เมาะๆ แมะๆ เป็นผู้สร้างสรรค์ศิลปิน อันเนี้ยบ่เป็นตาดราม่าก็อย่าดราม่า คันแนวมันเหลือบ่ากว่าแรงจั่งดราม่า บัดนี้คันอิหยังล่ะเพิ่นว่า อันขนาดแอนอรดีถ่ายคลิปให้ก็ยังว่าบ่แม่นเสียงแอนพุ้นนะ